พูกับสนิยะโอคุอนามาไทยในปีรอตุโกตุมาเนี่ยตุขอตัวไปโบตังโซนิเกวารีป้อเนี่ยตุยสนิโดฮาลงกระเดงงานเนี่ยติชินเดียกับสนิพิจตุโกขอสามมาตัวเขียนที่เควทาลุมยาพิจนิเกวารีทีเนี่ยเวก้าตัวด้วยมิวทูจิตคู่ลุจอบพิจเขียปีเปียวชวยมูอันเลนแตนลิตคู่เรามาตั้งเขียเวเนี่ยยิงเวเผยกังดาบารีอามิวตากาอธิงอตัวจ่าเตียวเทนิเกวารีตุยตะอุเทโตตาลีการออยวยอกนี่แคปีอะลุกางๆตะคู่ยาทาปิรออะคูสินรอโกบายมิตาสุลีบาชินิเคบาบิตุกาตะชาမျိုးมาณีทายปิรอตาเนอภิอาจาเสร็จสัญญีกะตะพิพิเนเมมิงลาเคยาบาริตาผิดะตุกาพะคินผิดตุโกมวยนิสุตองเปโบรองตะโชนิดติมาเมนิตัดปิรอตุอะสินปีตะลาสวาโกฟ้องแซลัมมะมีตากอรอเปียวนิเสียมะลุอัดดอบาวปอโกตุยตากามะลุอัดดอเบดากอโฮอิงกระเดกะตุนาเลเคบาริตุยันนี่อ่ะไต่มาวันเนมุเนอธิจันมุเนตาปี้นี่เคบาริดิโลเนเบนอกแท้ซาวยาติโกยောက်ลาเคปิรอตุยะปาวันจิงกะลูเยกะรอคริสต์มาสด้วยปินซินนี่จาบาบิปอกะรอคริสต์มาสปวยโกอตุจินบาเสียลูไม่ရှိเวเนดิอะจองโกตุต้วยมิเดคามาเมยจาลูนีบาผิดเคยาบาริคริสต์มาสอจုံยะมาซินรอปอหาลีกาวลีตันยาชิโพเออะเปียนโกถั่วปิรอลั้นชาวยันซงเปียเคบาริอเปียนแฟมานิ้นหลวนิ้นแช่เลิเวจ่านิเคปีลุยกาป่วยอั่วนอกซงเปลี่ยนเซมุกโกเลสะตัยเยเนปยาปันขั่นนิจาบาริบอกะเลตรุโกจี้ปิรอตุเนตุยะสนีโดเปยอั่วเปลี่ยนเซนเคจาราริโกตริยานิเคบาริตุบูตายงโกบลุยอกลาไลตเลซัวโกตริมะทามิไลเบเนตออุตคุอนามาตุเนตุยะสนีโดเอ็งตะลงชิเคเดยัวเลโกตวายันเล่มะเวไลจาบาริตรุตาปิญญาเยเนออมิเคเดอนาคอั่วပြောရွှင်ကြည်နူးဖွယ်နှင့်များစွာကိုအတူကုံဆုံးခဲ့ကြတဲ့အိမ်လေးကိုသူတို့ရောင်းချခဲ့ကြပါရယ်။ယင်းဒီကျောင်းဝင်နေတဲ့ဘူတာယုံကိုရောက်တဲ့အခါမှာတော့အမျိုးသားကလေးယထာပေါ်ကနေဆင်းပြီးတော့လီကောင်းလီတန်ကိုရှူရှိုက်လိုက်ရင်းနဲ့တွားဖူးနေကြလမ်းကလေးကိုရှောင်းလာခဲ့ပါရယ်။လေယာပစ္စည်းဆိုင်ကိုဖျက်ရှောင်းရင်းနဲ့ဘော်ကဆိုင်ရှင်ကိုနှုတ်ဆက်လိုက်ပါရယ်။သူမကဒီနေရာလေးမှာဆိုင်ဖွင့်လာတာကနေ့အတော်ကိုကြားပြီးဖြစ်ပြီးဘော်နဲ့စနီးတို့ကိုမတ်မိနေခဲ့ပါရယ်။သူမကလည်းသူ့ရဲ့အခြေအနေနဲ့သူ့ရဲ့စနီးကောလို့မေးလိုက်ပါရယ်။ပေါ်ကစနီးပြတဲ့သူဟာလွန်ခဲ့တဲ့9နှစ်ကပဲကွယ်လွန်သွားခဲ့ပြီလို့ဝမ်းနည်းစွာနဲ့ဖြေကြားလိုက်ပါရီ။ဆိုင်ရှင်ကလည်းအလွန်စိတ်မကောင်းဖြစ်သွားခဲ့ပြီးတော့နေ့အတော်အကြာကလေးကအိမ်ရောက်ထားခဲ့ပြီဖြစ်တာကြောင့်သူအခုဘာလာလောက်တလဲဆိုပြီးအံ့ဩနေမိပါရီ။သူမမျက်လုံးရဲ့အထဲမှာပေါ်လင်နေတဲ့ဒီမေခွန်းကိုဖတ်လိုက်ပြီးတော့ပေါ်ကလည်းသူဟာဒီခရစ်စမတ်ကိုစနီးရဲ့အုတ်ကူမှာကုံဆုံးမှာဖြစ်ပါရီ။စနီးကဒီမှာမြေမြုပ်ပေးပါလို့တောင်းဆိုခဲ့တာကြောင့်သူမရဲ့အုတ်ကူဒီမှာရှိနေတာကြောင့်ပါလို့ဖြေလိုက်ပါရီ။အမျိုးသမီးဟာသူ့ရဲ့အတန်တဲကဝမ်းနည်းနေမှုကြောင့်ရင်ထဲခံစားခဲ့ရပြီးညဖက်မှာနင်းကြပြီးတော့အရန်အေးမှကြောင့်အကြာကြီးမနေဖို့တာစာနာစိတ်နဲ့အကြံပေးလိုက်ပါရီ။အဲ့ဒီနောက်ပေါ်ကလည်းဒီမကိုနှုတ်ဆက်ပြီးတော့ယုံကြည်မှုရှိစွာနဲ့ရှောက်တွားခဲ့ပါရီ။တုတ်တန်ကိုရောက်ရှိလာခဲ့ပြီးသူ့စနီးရဲ့အုတ်ကူကိုတွေ့ပြန်တော့ပေါ်ကလည်းစနီးရဲ့ဓာတ်ပုံကိုနစ်လို့ဖွဲကြည့်လိုက်ပြီးတော့ပေးရက်ကိုဒီမနဲ့အတူလာပြီးတော့ကျင်းပတာပါလို့ပြောလိုက်ပါရီ။အဲ့ဒီတော့သူဟာတက်ပြင်းကိုချလိုက်ပြီးတော့သူတို့စနီးမောင်နှံရဲ့ဘဝမှာအကောင်းဆုံးအခိုက်အတန့်လေးတွေကိုပြန်လည်လွမ်းဆွနေခဲ့ပါရီ။နန္နာကြီးကြာသွားပြီဖြစ်ပြီးသူကအုတ်ကအနားမှာပဲဆက်ထိုင်နေကသူ့ကိုပါသူမနဲ့သူခေါ်သွားဖို့တောင်းပန်နေခဲ့ပါရီ။ပေါ်ဟာကြောက်တန်ပေါ်ကစနီးရဲ့ဓာတ်ပုံကိုကြည့်လိုက်တဲ့အခါမှာတော့သူမကသူပြောတာကိုနားလည်ပြီးသူ့ကိုစူးနေတယ်လို့ပုံပေါ်နေခဲ့ပါရီ။ဒါပေမဲ့ပေါ်ကဘယ်သူမှသူ့ကိုစောင့်မနေတဲ့အိမ်ကိုပြန်သွားရန်အလွန်ကိုတွန်းဆုတ်နေခဲ့ပြီးတော့နင်းကြိုက်မှနဲ့နင်းခဲသွားမှောက်ကောင်စိတ်မပူပါဘူး။သူချဲ့ရတဲ့စနီးအနားမှာရှိနေရတာကနှွေးထွေးတက်တောက်တက်တာရှိလာပါရီ။ရုတ်တရက်သူ့ရဲ့အနောက်ကနေခြေတန်တွေကိုသူကြားလိုက်ရပါရီ။ဒီလိုညမျိုးမှာဘတုကများဒီလိုနေရာကိုလာမှလည်းဆိုပြီးအစာကတော့ပေါကလည်းလန့်သွားခဲ့ရပါရီ။ဒါပေမဲ့သူ့ရဲ့အင်နီရှင်ဟဲလန်ရဲ့အတန်ကိုသူကြားလိုက်ရပါရီ။ဒီမှာကဖော်ရည်စွာနဲ့ပြုံးပြပြီးတော့ဒီမှာရဲ့ခင်မုန်းကိုလည်းဒီနေရာမှာမြုပ်ထားတာပါလို့ပြောလာပါရီ။ဒီမှာကခင်မုန်းရဲ့အုတ်ကူကိုတွားပြီးတော့ခဏလောက်ရက်ကပြီးရတဲ့နောက်ဘောစီကိုပြန်လာခဲ့ပါရီ။ပေါကိုကြည့်လိုက်ပြီးဒီမှာကလည်းကုံစုံဆိုင်ပိုင်ရှင်ကသူဒီမှာရှိနေတယ်လို့ပြောလိုက်ကြောင်းပြောပါရီ။သူမကလည်းနည်းနည်းရှက်ရှက်နဲ့ပိတ်ရညမျိုးတုတ်တန်မှာနေဖို့မတင့်ဘူးလို့ပြောလိုက်ပြီးတော့ပိုင်ကိတ်စားဖို့သူမအင်ကိုဖိတ်ခေါ်လိုက်ပါရီ။ဟေလမ်ကလည်းတယောက်ထဲနေနေခဲ့တာပဲဖြစ်ပါရီ။သူတို့ကတညလုံးစကားတွေပြောပြီးတော့အတိတ်အကြောင်းကိုမန်းဆတန်းတားနေကြပါရီ။ပေါ်ကစပြီးတော့ပြုံးမိလာခဲ့ပြီးနှစ်များစွာအကြာမခံစားခဲ့ရတဲ့တည်ငြိမ်မှုနဲ့ငြင်းချမ်းမှုတို့ကိုပြန်လည်ခံစားနေရပါရီ။မနေ့လင်းတဲ့အခါမှာတော့အမျိုးသားကသူမရဲ့အဲဝတ်ခြေပွန်မှုအတွက်ဟဲလန်ကိုကျေးဇူးတင်လိုက်ပြီးပြန်တော့ဖို့အစဉ်သင့်ပြင်ပါရီ။သူကသူမကိုမနှောက်ရှက်ရှိပေမဲ့အမျိုးသမီးကသူ့ကိုစက်နေအောင်ဖို့ပြောပါရီ။နေ့လယ်စာစားတဲ့အချိန်မှာတော့သူမသမီးနဲ့သမီးရဲ့မိသားစုရောက်လာကြပြီးသူတို့ကလည်းပေါ်အပေါ်မှာအလွန်ပြူငါနှွေးထွေးကြပြီးတော့ဟဲလန်ကပေါ်ကိုဒီပေးရက်တွေသူ့ရဲ့မိသားစုနဲ့အတူကုံဆုံးဖို့တိုက်တွန်းလိုက်ပါရီ။သူကိုယ်တိုင်ကလည်းနှွေးထွေးတဲ့မိသားစုကေဟာလေးအထဲမှာနေရတော့ကိုအလွန်တဘောကြပါရီ။အမျိုးသားကလည်းအိမ်မှာမိသားစုနဲ့အတူနေနေရတယ်လို့မျိုးပြန်လဲခံစားမိလာပါရီ။ဒီလိုနဲ့ပဲနေ့ရက်လေးတရက်ကနေ့နဲ့ရှိအတူနေနေရတဲ့အခြေအနေမျိုးကိုပြောင်းပေးလာခဲ့ပါရီ။
ฮลันเน่ปอร์ฮาเจนิติเดบัวเชิงกอตุกโซนจาโบซงเปลายจาวารีกวนลงตัวบีพีเดสนี่เน่เคโมโนการอเปดูมาทีจามันนีซีพัวตัวปอเน่เฮลันดูกอตุนีไทม์พัวตัวพี่สิเคนายดากูโกเปดูกามีอาตีในมาเลยโอเคบ้าดีกันเน่ตัวสแลนลีกับดิลาวเวพีบารีจิชูเบกจ้าปริเตมีอาลงกอจิสูทูตินชีบายกันยะโอเคบ้าสแลนบีดอตุติยาตะคูนีเน่ก้ามุนเน่บัวเชนแตมูอัตัวไลน่าตินเน่สีกันชักคู่จังกอตินเซปีตัวลูบารีก้ามุนเน่บัวสวากาบามีอาเล่เปลูปงเซนเชนแตจ้ามาเล่เคเคเจตีเวกูเปลูมิโอยินไซจ้ายามาเล่ตินเย่กูบายแตมโพรีกูเปลูมิโอตั้มมามาเล่ดาวิโกตียาบัวด้วยก้ามุนเดบัวนิไทนีเนี่ยแต่ผู้เรียนจากเชลเลตโชกูดีวิดีโอลีมาเตียนเซปิตัวเชมารีดาวิการ์ดในประเทศอพยพว่าตาวันมายูไนบูสเวนโดเอเดียลูกูมันเลิกบ้านเนี่ยตีนกูไรอัตเวกูมายูยาเดอเลิกกีซาตคูกูเปโดมามันเลิกเต็มเอาตีนตาตมีเวกูตีนบัวจากพิวาเดคามาเลียบยามันเลิกเสียกีซาเรมันเลิกมีผู้จูซาเต็มารีตีนอพยพมุตัยฮาตีนกูยิ่งกูตาแต่ผู้เรียนไล่เลี้ยงงี้ถุยมุชิสิผัวด้วยตีนกูไรเสียเสียเมนิลันต์คูเวในวันนี้ง่ายบัวกูกางส่งเพียงง่ากูไรปุ่มพอเมย์ที่เปลี่ยวเฉมูวันนี้มูเนี่ยเต็มบัวยี่อายาไต่หาเต็มอปอมาเวมูตีนีบารีตาจางเต็มบัวยี่อุ่นหาเต็มตาดรายตาเต็มดีตาเมียนตาพี่บารีหวานตั้มผู้เรียเทมาฮีจีซงกาเต็มเล่าตั้มยาอายาไต่ด้วยเต็มกูไรเลี้ยบยาลงพอเวพี่บารีแต่ชาลูเรียบัวเทกาที่จางรีหาอพยพบอสซาวนีนายแมนเกกางเวเมเต็มกูดรอบัวยี่ฟิลเลนเวพี่สีเมส่วนเลยคิวไซปูมันโลอับเอาเนื่องจากอาชีพในไต้หวันจะใช้ภาษาสื่อต่างๆที่เขาเสียด้วยอเมริกาพิเศษมีชีวะอาจจะเอาเงินการรถเต็มเพื่อการต้องรู้มีตัวเพื่อการลีลูมีในระดับว่าแบบพิเศษอเมริกาอาชีพในไต้หวันจะใช้ภาษาสื่อแต่ละกันเลยเป็นแบบพิเศษสิ่งเปลี่ยวชื่นเสียพิเศษว่าสิวันนี้เสียพิเศษจะใช้ภาษากูจีทับผู้อื่นลูกสาวทัดเต็มไปเนื่องจากที่อาสมัครจะไปรอคิวไซต์ได้ตัวลูกการที่เอาลูมีตั้งมาผู้รับไปที่อาชีพการเลี้ยงลาไปกูกูอาการมันมีตัวเองจะใช้ตัวเองกับเบลูมิโอเป็นชิมยองนี่บ้างสิพี่ชายเดี๋ยวว่ากูไปสั่งยามาไม่เข้าบ่าวอ่ะเปียอันนี้เนี่ยกูกูอาการมีตัวเองจะใช้ลูเรียวิพันธ์มูเรียฮะอัติเอ็มว่าแบบเจ็บไปลูเรียก็ตัวกูตัวอ่อนจนอัติจิตแต่จ้าตัวแต่เพื่อมาส่วนเลยอ่อนจนอัติจิตแต่จ้าเปียมาเลยนั่นแปลว่าลูเรียกูยิ่งกูตาบอกว่ากูกังวลไปติดเลยติงกูรันยอเตี้ยป้าวันจิงก็ติงเชียร์เดี๋ยวตัวเองด้วยป้ากูยิ่งกูตาอารมณ์กูคิวใส่ไปติดมาเลยกูยิ่งกูตาสว่าก็เต็นสร้างเต็นเนี่ยซีเมนต์คู่เพียบีเต็นกูเต็นอเมียตัดดิเป็นเต็นเนี่ยซีเมนต์คู่เลยเพียบไปเต็นกูไปบัวกูกบ้าจีเนี่ยมาที่ด้วยเซชันตัวเต็นตั้งเงี้ยเช่นเนี่ยมีตาสวยกันเลยเต็นลงไปเพียบไปไหมในแบบชาวมาเมียเนี่ยสิกันสาเชดีกูบีเพทาพีดออาเชอเลดีกูอายุสั้นตาผู้ลิจิมากบ้าจีอาตันนี่จะเลี้ยงยามุ่ยเนี่ยปีตาไปลิงยาขยามุ่ยฮะสิกันสามุ่ยอัลลูลูตีสิกด้วยเนี่ยจูเซดีเพียนิตาไปอัลโลตีเสวกาโตมวยบุลุมสูโลเบเมอาเชนีอาเชนคาบอมูตีบิดอและขันเตมและขันเตสวากุสงพิจเตมารีดาจาวอาเชลเลดีอปอมาอายุไซบิบุลุบารีโอเคบางคนก็จะเตนเซปิเลดีอาจาวยาลีการ์โรก้ามอนเนบัวเชนแตมัวด้วยไลน่าเตนเนสิกันชักคู่อาจาวเมพิบารีจิชูปิกจาร์ปริตามยาอาลงเจสุดูเตนชิบายเขมยา